প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। দেশ ও বিদেশ যে যেখানো আছইন, হক্কলরে আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর আজকের লাইভ দেখার লাগি। আমরা সবসময় আপনারারে বিভিন্ন এলাকার, বিভিন্ন জাগার, বিভিন্ন পয়েন্ট, বিভিন্ন এরিয়া, বিভিন্ন বাজার, বিভিন্ন গ্রাম তুলিয়া ধরি। ও ধারাবাহিকতায় এখন এই মুহূর্তে আমরা বিশ্বনাথর লামাকাজি বাস পয়েন্ট এবং সুনামগঞ্জ সড়ক। আমরা একসাথে এই ভিডিওটা আপনারারে দেখাইরাম, আশা করি আপনারার ভালা লাগবো। আপনারা দেশ বিদেশ যারা আছইন সব লগে থাকউক্কা এবং শেয়ার করউক্কা। সিলেটর magazine YouTube channel থাকি আমরা অবশ্যই আপনারারে কিছু তথ্য দেওয়ার চেষ্টা করিয়ার। আপনারা জানেন সিলেট সুনামগঞ্জ সড়কর প্রত্যেকটি পয়েন্টও এই ঢালাইকরণ কাজ অইছে, কঠিন এবং মজবুত একটা কাম, এবং প্রত্যেকটা পয়েন্টও ড্রেন করা অইছে, ড্রেনর কাম। আমরা এখন যে ভিডিওটা আপনারারে দিরাম, সিলেট সুনামগঞ্জ সড়কর লামাকাজি বাস পয়েন্ট এলাকার কাম প্রায় শেষ পর্যায়ে। এই যে ড্রেনর এই কাজটা খালি বাকি রইছে, এই কাজটা শেষ অইগেলে পয়েন্টর বা পয়েন্ট এলাকার কাজ কমপ্লিট, মানে সম্পূর্ণ অইযিবো। আমরা একটু আপনারারে দেখাইলাম। ড্রেনটা ওদিকে গিয়া একবারে সুরমা নদীত লামবো, সুরমা নদীর যে ব্রিজ এবং খান সেতু, খান সেতুর ওবায়দি গিয়া লামবো। আমরা আজকে ও বিষয়টা আপনারার গেছে উপস্থাপন করিয়ার। এটা অইলো গি লামাকাজি ইউনিয়নর রাস্তা, লামাকাজি ইউনিয়ন কমপ্লেক্স বা ইউনিয়ন ভবন অইলো গি ও। এই ড্রেন অওয়ার পরে ইউনিয়নর রাস্তাও কাজ করা জরুরি অইগেছে আমরা মনে করিয়ার। এম এ খান সেতু এবং এই রাস্তার পাশে যে দোকান আছে, দোকানো দেখউক্কা আপনারা, আপনারা আতর কাজর বিভিন্ন, যেমন কাঠর বিভিন্ন জিনিস বানাইল এবং উড়া দুসুন, তেরফাল, ওগুলা পাওয়া যায়, আপনারা ওনা দেখরা, জানা নি? খুব সুন্দরভাবে সাজানো আছে এবং খলই, এরপরে সাঙ্গা, এরপরে মুরুগ, গুয়াফান সহ সবটাও আছে ও সাইডে দিয়া। রাস্তা কামর লাগি এক সাইড রাস্তা বন্ধ থাকার কারণে অন্য সাইড ব্লক অইগেছে। হ্যালো, ও তো বাসর গেছে আমি। বাসো, বাসো। অয়, আমিও দেখো তুমি আগুয়াইয়া। আচ্ছা। আপনারা দেখউক্কা, লগে থাকউক্কা, উপভোগ করউক্কা আজকের এই লামাকাজি পয়েন্টর ভিডিও। আমরা একদম শর্টে আপনারারে একটা ভিডিও দিরাম। যারা লাইভও আছইন, ভালা লাইভও আইবা, আমরা হকলরে আমন্ত্রণ জানাইমু, আপনারা শেয়ার করবা, শেয়ার করিয়া আমরারে সহযোগিতা করউক্কা, শেয়ার করিয়া, কমেন্ট করিয়া, চ্যানেল সাবস্ক্রাইব করিয়া। খুবই সুন্দর অইবো যখন কাজ কমপ্লিট অইযিবো তখন। আমার গেছে লাগের, আপনার গেছে কিলা লাগে আপনারা কমেন্ট করবা। বাস পয়েন্ট, ও যে বাস ফালাইয়া আগুয়াইলা, বালাবুরা মাতলেও কয় বাস ফালাইয়া আটকাইলা, ও বাস ফালাইয়া আটকাইলা। ও তো বাস ফালাইয়া আটকাইয়াও টেকা লর। কারণ এটা ঐতিহ্যবাহী পয়েন্ট লামাকাজি, আপনারা দুঃখ পাওয়ার কিচ্ছু নাই। রাস্তা একটু বড় হওয়ার কারণে কিন্তু এখানো সাইডে যে দোকান দাকান বইছে। দেখলেন? পান বাস্ক দোকান। গল্লা কিতা বেটা? গরু রাখাত আইছস নি? কে? গাড়ি তোরে বাড়ি আনে না? বিল লাগাই যায়? আচ্ছা, আচ্ছা। কেমন? শুকুর কিতা অইছে? ওই যে ঘটনা অইলো, ওই যে কিতা কয়, বালাবুরা মাতলেও কয়, বাস ফালাই আটকাইলা। ও বাস ফালাই আটকাইলা। হয়। গাড়ি চলে। মামু, ভালা আছইন তুমি? হ্যাঁ? আটকাইল কিতার গাড়ি? সিএনজি নি? সিএনজি আটকাইল রইছে না কিতা আছে? কেন এখন ছাড়ের না নি? ও সুনামগঞ্জর আর যে সিলেটর সিএনজি গাড়ি। কিতায়? গরম কমি যিবো, অখন শীত আইবো, শীতে বাদে খাসি অইবো বেমার পড়বায়। বাস ফালাইয়া কেমন আটকাইরায়? সব মনে আটকাইলি জানি। আচ্ছা, আচ্ছা, আমরা খুলিয়া দিমু ইনশাআল্লাহ। দেখ, লামাকাজি বাসভবন, কুনতা কইতায় নি আর? আর কুনতা কইতায়? আমরার লাইভো যারা হুনরা, আমরার বেটা খুব অসহায় অইছইন। বেটারে আল্লার ওয়াস্তে, আল্লার ওয়াস্তে আপনারা সাহায্য করতে চাইলে বাসভবনটা পাইবা আইয়া বেটারে। বেটা সিনিয়র হোক, বাসভবনটা সবসময় থাকইন তাইন। যে যত পারেন আল্লার ওয়াস্তে দিয়া যাইবা। না কিতা, আরো খারাপ কইছি নি? বালা কথা কইছি, বেটার অভাবে যার। আমরার প্রবাসী ভাই বন্ধু অকল অনেকে বেটারে চিনইন। আপনারা আত্মীয় স্বজন যারা আজানে। কিতা মাজন সাব, চলের নি? আচ্ছা, আচ্ছা, যাই হোক। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আপনারারে ছোট্ট করি একটা ভিডিও দিলাম ঐতিহ্যবাহী লামাকাজি থাকি। আশা করি আপনারার ভালা লাগবো, ভালা লাগাটাই আমরার সার্থকতা। সিলেটের magazine YouTube channel সবসময় কিন্তু আপনারার লগে আছে, আপনারার ভালোবাসা, আপনারার সহযোগিতা লইয়াও কিন্তু কাম করিয়া যায়। আমরা আজকে লামাকাজি বাস পয়েন্ট এলাকা এবং লামাকাজি বিশ্বনাথ সুনামগঞ্জ সড়ক এক সাইডে। কিতা বা, ভালা আছো নি? জি। কই থাকি আইলায়? ও তো সিলেট থাকি। সিলেট যাও কেনে তুমি অতখানি বেটা? তো আখালিত তো বাইক চলে, জানি না। আখালিত কিতা অইছে? আজানে। যাই হোক, আপনারা দেখরা, অনেক লামাকাজি পয়েন্ট, আমরা পয়েন্টর এরিয়াটা একদম শর্টে দেখানোর চেষ্টা করছি, আশা করি আপনারার ভালা লাগবো। এগুলো হলো কি বিশ্বনাথ রোড, বিশ্বনাথ রোড, এখানে বিশ্বনাথ রোড। কিতা খবর ভাইসাব, ভালা আছইন নি? গরম লাগের না কিতা আপনার? হ্যাঁ? গরম আছে, বাদাম খাইরা নি? বাদাম? হ্যাঁ, খাউক্কা। আমরার লামাকাজি পয়েন্ট বিশ্বনাথ। ওরে বাবা, যে জাম, ও দেখো কিতা জাম লাগছে বিশ্বনাথ রোডো, দেখরা নি? গাড়ি আর গাড়ি, কিজাত বিজি অইছে পয়েন্ট। দেখরা নি? এটা ড্রেন, এই সাইডর ড্রেন কমপ্লিট অই গেছে মোটামুটি, খালি রইছে বাকি ও সাইড। ও সাইডও কমপ্লিট অই গেলে সম্পূর্ণ অই যাইবো। চলের নি আপনার ব্যবসা বাণিজ্য? ভালা আছইন নি আপনে? কিলা চলের ব্যবসা? কিলা ভালা চলতো? এই যে ধুলাবালি, এই যে আছইন না নি? মোটামুটি তো কাজ শেষর পর্যায়ে যাচ্ছে, নায়? সামনে শেষ অই যাইবো। অত ঝামেলা কিতা এই রোডো? হ্যাঁ? ইয়া, এই রোডো তো বেশি ঝামেলা দেখা যায়। ঝামেলা, দোকানপাট বাড়াই দিছে ওই। দোকানপাট বাড়ি গেছে নি? এবার বাড়াই নাই। কয়? রোডো উঠি গেছে দোকান। গাড়ি তো সুবিধা পার না। যাই হোক, এটা বিশ্বনাথ রোড, এটা অই গেছে বাইপাস রোড, এবারে টাকা কামাই যায়। এই রোড আসলে ভিআইপি বড় করার দরকার, হাই রোড করার দরকার, নাইলে তো সমস্যা অইবো। যে হারে সন্ধ্যার পরে গাড়ি ছুটে, এই হারে তো রাস্তা, এই রাস্তা অইতো নায়। পান চলের নি? পান বেশি খাইন নি মাইনষে না কম খাইন অখন? বেশি খাইন নি? কত করি পিস? 5 টেকা নি? যাই হোক, পানে আর গুয়ায় অইলো গি সিলেটি। এর লাগি, কিতা কও, ভালা আছইন নি আপনে? আচ্ছা, আচ্ছা। আমরা একদম শর্টে পয়েন্টটা দেখাইলাম, পয়েন্টর উন্নতি, অবনতি এবং বিশ্বনাথ যে রোড, রোডটা আশা করি আপনারার কাছে ভালা লাগছে, ভালা লাগলে আমার সবাই ভালা থাকুক, সুস্থ থাকুক, আর নিরাপদে থাকুক, আমরা নিরাপদ থাকুক। কার কারণে? আফতাব মিয়া? আজানে। ইবা যান না? কুনানো ঝামেলা চলের? ও পাম্পর ওখানে। যাই হোক, প্রিয় দর্শক, আপনারা সকলকে ধন্যবাদ জানাই বিদায় নিলাম। বিশ্বনাথ পরেও হয়তো আরও কিছুদিনের ভিতরে লামাকাজি পয়েন্ট বিশ্বনাথর সাইডে আরও টান অইবো আমরা মনে করি। যেহেতু সুনামগঞ্জ সড়ক পাইলিছে এই পয়েন্টে, এর লাগি এই পয়েন্টটা অনেক সুন্দর অইবো এবং অনেক বড় অইবো। রাস্তাঘাটর কাজ কমপ্লিট অই গেলে এখানো দেখউক্কা bank, Asia bank আইছে, আল আরাফা ইসলামী ব্যাংক আইছে এবং ইসলামী ব্যাংক লিমিটেড, তিনটা ব্যাংক অলরেডি লামাকাজি পয়েন্ট আইছে। আপনারা জানিয়া রাখউক্কা, তিনটা ব্যাংক লামাকাজি পয়েন্ট আছে। ধন্যবাদ আপনারা হকলরে। আমরা বিদায় নিলাম কি? আল্লাহ হাফেজ। চলের নি আপনার? আপনার দোকান চলের নি ভাইসাব? ও ভাইসাব, আপনার দোকান চলের নি? আচ্ছা, চালাউক্কা, চালাউক্কা।